ผู้หลวงตาเนี่ยไปทยอยกันไปนั่งเที่ยว แล้วก็ให้กับแม่ชีแม่พราหมณ์ผู้เฒ่าผู้แก่ผู้สูงอายุ เป็นขอพรนำผู้เฒ่าผู้แก่ว่าผู้เฒ่าผู้แก่เพิ่นเกิดดน เพิ่นมีศีลมีพร เพิ่นมีคุณงามความดี มีศีลมีทานมีภาวนา สั่งสอนดนลูกหลาน ดมอุบลุงอมมะลุงมะลุงคนบ่ฮู้มันเจ็บแท้ เศร้าเลย เอา สาธุ สาธุ เอา ลูกหลานสุขกายสุขใจ อายุมั่นขวัญยืน ขอพร ขอพรก็เอาตัวอยากได้ สุขกายสุขใจ โชคลาภ สาธุ สาธุ สุขกายสุขใจ เย็น อายุมั่นขวัญยืน ขวัญยืนอยู่กับลูกกับหลาน สำราญในอิริยาบถด้วยได้ให้ทาน ลูกหลานทั้งหลายว่าคือหน้าตาเปรียบๆ ทุกคนนั่นละ ผู้เฒ่าก็ดี ผู้หนุ่มก็ดี แล้วก็นั่งเก้าอี้ หรือว่าผู้เฒ่าผู้สูงอายุนั่งเก้าอี้ให้ลูกกับหลานได้หดน้ำดำหัวเด้อ ให้ศีลให้พรลูกหลานเนี่ย ผู้เดินทางไกลไปอยู่กรุงเทพฯ กรุงไทย กลับมาสรงน้ำหดน้ำดำหัว เพื่อเป็นกำลังจิตกำลังใจ ต้องงานหนักก็ดี เป็นกำลังใจจากพ่อแม่ครูอาจารย์ อ้าว สาธุ ไปเอาออกมา ไปเถอะ ไปเถอะ คนใส่นะครับ เอา สาธุ สาธุ สุขเย็น มั่นยืน มั่นยืนในศาสนา บ่ต้องเกรงใจว่าเพิ่นสิเอา ถอยหลังไป ถอยหลังมา ตกลงไปเกือบฮอดเขื่อนพญานาคพี่น้อง เอ้ย พี่น้อง ว่าให้เจ้าหัวหน้าครูบาอาจารย์เลย ที่เดินทางมา หัวหน้าน้องหัวหน้าอาจารย์ครับ เรื่องพ่อ เอฟซี ลาวน้อยผู้ผิด เอา สาธุ สาธุ สั่นเลย อันนี้มาเอาหลาน แต่เพียงนิด เจ้าภาพ หลานสาว อนุโมทนาสาธุ เอา เย็นครับ ไปดูมา สาธุ สาธุ ประกาศหาน้ำแข็ง นี่ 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 เรา เย็นดีครับ อนุโมทนาสาธุ ให้สุขให้เย็น ทุกกำลัง ทุกความสามารถ ของสิ่งที่หาทุกนอก โมทนาที่พี่น้องซอยกันบำรุงพระศาสนา เจ้าได้นำถวายข้าวปลาอาหาร อันเป็นเครื่องครบสามองค์พระสงฆ์องค์เจ้า บัดแล้วพี่น้องซอยกันบำรุงพระศาสนา โดยนำวัตถุถาวรวัตถุเอาไว้ ให้ได้พระศาสนา ให้เป็นที่ปรากฏ อีก ขออีก ในโลกนี้ว่าให้พวกเราทั้งหลายได้สร้างถาวรวัตถุบูชาพระรัตนตรัย ที่พวกเราได้กระทำบำเพ็ญแล้ว น้ำสงฆ์ถวายน้ำสงฆ์ ในพระบรมศาสดาได้เป็นพระพุทธศาสนาได้ซอยกัน กินหอมกินหอม น้ำหอมหรือน้ำดี มันก็เป็นน้ำบริสุทธิ์ออกมาจากใจของพี่น้องได้สมหมายดี หรือว่าคุณเป็นด้วยหวานด้วยขมิ้นด้วยหวานอันประเสริฐ ที่มนุษย์อย่างพวกเราได้มีจิตบูชาทุกวัน ได้เสียงพี่น้องให้เงียบเลย เอาผู้เฒ่าไปทั้งหมดเลย เอาผู้เฒ่าเด้อ ผู้สูงอายุจะผ่านไปลูกหลานของหลวงปู่ต่างๆ ที่เราใช้ว่าให้จิตใจของพวกเราทั้งหลายได้ร่มเย็นประดุจดังว่าน้ำที่พวกเราทั้งหลายได้น้อมนำมา